ބިން ހިއްކަނީ އެ ބިމުން އެންމެ ބޭނުންތެރި ގޮތުގަ ބޭނުން ހިފުމަށް. ރަށެއްގެ ބިން ހިއްކާނީ އެ ރަށަކުން ބިން ހުސްވެގެން، އެ ރަށަކަށް ބޭނުންވާ ކަންކަން ކުރުމަށް. އެންމެ ބޭނުންވާ ކަންކަން ކުރުމަށް ބިން ހިއްކަނީ. އެއީ ބައެއް ރަށްރަށުގަ ގޯތިގެދޮރު ދޭނެ ޖާގަ ނެތިގެން ގިނައިން އެކަން ކުރަނީ. އަދި ބައެއް ރަށްރަށުގަ އިޤްތިޞާދީ މަސައްކަތް ކުރާނެ ޖާގަ ނެތިގެން ބިން ހިއްކާ. މިރަށަށް އެންމެ ބޮޑަށް ބޭނުންވެފަ މިހާރު މިއޮތީ ގޯތިގެދޮރު ދޭން. ހައުސިން މައްސަލަ، ބޯހިޔާވަހިކަން މައްސަލަ އެންމެ ބޮޑު މައްސަލައަކީ. މިހާރު ހިއްކާ ނިމުމުގެ މަރުހަލާއަށް ގޮސްފައިވާ މަޝްރޫޢު، ގާތްގަނޑަކަށް ނިމުމަކާ ހަމަޔަށް ގޮސްފައިވާ މަޝްރޫޢު ނިންމާއިރުގަ، މުޅިން ފުރިހަމަވެގެން ދާއިރުގަ އަޅުގަނޑު ހިތުން މިކަމަށް ވިސްނަން ޖެހޭނެ. އެގޮތުން ބަލާއިރުގަ މިހާރު ކައުންސިލުން މިނިސްޓްރީއަށް ފޮނުވާފައިވާ ލޭންޑް ޔޫސް ޕްލޭންގަ އޮތްގޮތުން އެންމެ ގިނަ ޖާގައެއް ނެގެން އޮތް މިންވަރަކަށް އަދި ނެތް ގޯތި ދޭކަން ނަގާފައެއް. މިހާރު ގޯތި ދިނުމަށް، ގެވަޅު ދިނުމަށް، ގޯތި ދިނުމަށް އޮތީ 174 ގޯތި ދެވޭ ވަރަށް ޗާޓު ނޫނީ ލޭންޑް ޔޫސް ޕްލޭން ކުރައްސަވާ ފޮނުއްވާފަ. ހައުސިން ޔުނިޓް އެޅުމަށް، ހައުސިން ޔުނިޓް މަޝްރޫޢު، ޕަބްލިކް ހައުސިން މަޝްރޫޢު ހިންގަން ޖާގަ އެބަހުރި ކަނޑައަޅާފަ. އެހެންނަމަވެސް ގޯތި ދޭން ކަނޑައަޅާފަ އޮތީ 174 ޔުނިޓް ދެވޭ ވަރަށް. ނަމަވެސް އިތުރު ޖާގަ އެބަހުރި. އެ ޖާގަތައް ކަނޑައަޅާފަ ހުރީ މައިގަނޑު ގޮތެއްގަ އަނެއްކާވެސް ލޯކަލް ޓޫރިޒަމްގެ ބޭނުން ކުރަން. ޓޫރިސްޓް ވިޔަފާރިއަށް ހުޅުވާލާ ގޮތަށް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިރަށުގެ ރައްޔިތުންނަށް އެންމެ މުހިންމީ ގޯތިގެދޮރު ހައުސިން މައްސަލަ ހައްލު ކުރަން. އެހެންވީމަ، މިދެންނެވި ލޯކަލް ޓޫރިޒަމަށް ހުށަހަޅާފަވާ ބިންތައް ސަރުކާރުން ލޭންޑް ޔޫސް ޕްލޭން ފާސްކުރާއިރުގަ ގޯތި ދޭ ގޮތަށް ބަދަލުކޮށް، ޖުމްލަ 250 ގޯތި ދެވޭ ވަރަށް އެ ޗާޓު، އެ ލޭންޑް ޔޫސް ޕްލޭން އިސްލާހުކޮށްފަ އަޅުގަނޑުމެން ފާސްކުރާނެ. އަދި އެ 250 ގޯތި ދޫކުރުމުގެ ހުއްދަ އަޅުގަނޑުމެން މިއަންނަ ހަފްތާ ތެރޭގަ މިރަށު ކައުންސިލަށް އަޅުގަނޑުމެން ދޭނަން އެ އިސްލާހު ގެނެއްސަ. އަޅުގަނޑު އުއްމީދު ކުރަން ކައުންސިލުން ހަމަ މިއަންނަ ހަފްތާގަ ހުޅުވާލާނެ ކަމަށް އެ ގޯތިތައް ބޭނުންވާ ފަރާތްތަކަށް ފުރުސަތު. ހަމަ އެއާއެކީގަ ހައުސިން ޔުނިޓް އަޅަން ކަނޑައަޅާފަ ހުރި ޖާގަތަކުގެ ތެރޭގަ 50 ހައުސިން ޔުނިޓުގެ މަޝްރޫއެއް އަޅުގަނޑުމެން މިއަހަރު ބަޔަކާ ހަވާލު ކުރާނަން.